ต้องเอาลูกเลยว่าออกไป ออกไปแล้วก็ลูกก็ขอโทษเด้อแม่เด้อ บ่ได้ถือสาหยังดอก ก็บ่ได้เครียดเลย ผมให้แม่ดอก อ้าว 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 อยู่ดีมีแฮง รักษาสุขภาพ อยู่ดีมีแฮงคือเก่าหั่นล่ะ อธิบายดูความหมายที่อ้ายเกตเว้ามื้อนั้น คำว่าบ่ย้านดอกแม่เฒ่าจ่มนี่ เจ้าหมายความว่าแนวใด ลองอธิบายให้เอฟซีฟังนำกันเลย คำว่าบ่ย้านเพิ่นเนาะ หนึ่งมาคือว่าเพิ่นจ่มดูน่ะ ข้อยบ่ย้าน สองมาแล้วก็ให้เพิ่นเข้าใจว่า ลูกเขยบ่ย้าน หรือว่าเฮาจ่มดู เพิ่นจ่มดูที่คำที่ว่าข้อยบ่ย้านเพิ่นนั่น ก็บ่แม่นว่าสิบ่นอบน้อมถ่อมตนใส่เพิ่นบ่ บ่ โดย และก็เกรงอกเกรงใจเพิ่นอยู่ คันว่าคำว่าข้อยบ่ย้านเนาะ อันนี้ก็ได้เว้าอีหลีกับลุงสิทธิ์มื้อนั้น ว่าบ่ย้าน แต่ว่ามามื้อนี้เนาะ คำที่ว่าลูกได้เว้าออกไปกับแม่ว่าบ่ย้านน่ะ ลูกก็ขอโทษขออภัยเด้อแม่เด้อ ลูกก็บ่ได้คิดหยังหลายดอก เพียงแต่ว่าบ่ย้าน คันแม่จ่มหลายก็ บ่ย่างลูกก็ย่างหนีไปบ่อนใหม่ โอ้ เจ้าเซาจ่มแล้วก็ยังสิย่างมาคืนคือเก่า แบบว่าบ่ จังซี้ แบบว่าบ่ย้านจ่ม แบบว่าบ่ถือสาแม่เฒ่าแหละเนาะ ว่าซั่นซะเนาะ โอ้ มัน แม่น บ่ถือสาเพิ่น ก็ฮู้อยู่ว่าเพิ่นเป็นคนมักจ่ม อ้าว พี่น้องเอ้ยเนาะ กราบทักทายสบายดีและก็สวัสดีเอฟซีทุกคนทุกท่านเด้อพี่น้องเอ้ยเนาะ พอๆกันตอนกลางคืนพี่น้องเอ้ย มื้อนี้พอๆกันกับตุสิทธิ์ปันสุขอีกแล้วพี่น้องเอ้ยเนาะ สำหรับมื้อนี้เนาะ ก็ได้ฟังคำขอโทษจากปากแม่ของน้องมะนาวเนาะ ที่เพิ่นก็คิดว่ารู้สึกผิด เพิ่นว่า ที่ได้เว้า ได้เข้าใจผิดคำเว้าของลูกเขยเนาะ ตอนนี้ก็เป็นเวลา 18 โมงเลยพี่น้องเนาะ เพราะว่านัดกันกับทางบ่าวเกตมณี เดี๋ยวสิโทรหาลาวก่อน ยันลาวนอนหลับปะเนาะ แล้วจังว่ากัน เรื่องราวมันเป็นจังใดพี่น้องเอ้ยเนาะ เข้าเรื่องเลย เดี๋ยวสิโทรหาลาวก่อนเลย สายันลาวนอนเนาะ ว่าลาวฮู้เรื่องราวอยู่บ่ ทางพี่วุ่นวายหลายอันหลายอย่างเนาะ ลาวนอนแล้วบ่เนาะ โทรหาลาวเปิดกล้องเลยพี่น้องเอ้ย คันว่าลาวนอนแล้วก็อย่าเนาะ คันว่าลาวยังบ่นอนแล้วก็จังลมกัน คุยกัน หรือว่าไปอาบน้ำบ่ เอ้า โอ้ โธ่ สบายดีอ้าย สบายดีเด้อ บ่าวเกตมณีเด้อ สบายดี สบายดีพี่น้องเอ้ยเนาะ น้องเขยข่อยเด้นี่ ลาวเอิ้นข่อยลุงเด้พี่น้องเอ้ย เพราะว่ามะนาวมันเป็นน้องสาวเด้นะ เป็นจั่งใด ทางนั้นกินข้าวอาบน้ำแล้วเวียกแล้วงานน่ะบ่อ้าย แล้วนะ แล้วทุกอย่างเลย กินข้าวก็แล้วนะ โอ้ กินข้าวกันแล้วเรียบร้อย บ้าน แม่น เรียบร้อย เป็นจั่งใด ได้ยินข่าวข่าวทางพี่อยู่บ่ เรื่องราวนี่ ได้ยิน โอ้ ฮู้อยู่บ่ โอ้ แม่เฒ่าน้อยใจว่าลูกเขยบ่ย้าน ว่าซั่นเนาะ แม่น บัดนี้ ทั้งอ้ายเกต ทั้งลูกเขยนี่ อันเจ้าลอง บางทีแม่เฒ่าเจ้าน่ะอาจสิเบิ่งคลิปเนาะ เพราะว่าลาวเบิ่งคลิปเด้ ลาวเบิ่งจนจบ ลาวจั่งฮู้เฮาเว้าหยัง มานี่สิลองให้อ้ายเกดอธิบายดูความหมายที่อ้ายเกดเว้ามื้อนั้น คำว่าบ่ย้านดอกแม่เฒ่าจ่มนี่ เจ้าหมายความว่าแนวใด ลองอธิบายให้เอฟซีฟังนำกันเลย คำว่าบ่ย้านเพิ่นเนาะ หนึ่งมาคือว่าเพิ่นจ่มดูน่ะ ข้อยบ่ย้าน สองมาแล้วก็ให้เพิ่นเข้าใจว่า ลูกเขยบ่ย้าน หรือว่าเฮาจ่มดู เพิ่นจ่มดูที่คำที่ว่าข้อยบ่ย้านเพิ่นนั่น ก็บ่แม่นว่าสิบ่นอบน้อมถ่อมตนใส่เพิ่นบ่ บ่ โดย และก็เกรงอกเกรงใจเพิ่นอยู่ คันว่าคำว่าข้อยบ่ย้านเนาะ อันนี้ก็ได้เว้าอีหลีกับลุงสิทธิ์มื้อนั้น ว่าบ่ย้าน แต่ว่ามามื้อนี้เนาะ คำที่ว่าลูกได้เว้าออกไปกับแม่ว่าบ่ย้านน่ะ ลูกก็ขอโทษขออภัยเด้อแม่เด้อ ลูกก็บ่ได้คิดหยังหลายดอก เพียงแต่ว่าบ่ย้าน คันแม่จ่มหลายก็ บ่ย่างลูกก็ย่างหนีไปบ่อนใหม่ โอ้ เจ้าเซาจ่มแล้วก็ยังสิย่างมาคืนคือเก่า แบบว่าบ่ จั่งซี้ แบบว่าบ่ย้านจ่ม แบบว่าบ่ถือสาแม่เฒ่าแหละเนาะ ว่าซั่นซะเนาะ โอ้ แม่น บ่ถือสาเพิ่น ก็ฮู้อยู่ว่าเพิ่นเป็นคนมักจ่ม เป็นโรคประสาท ก็เรื่องของเพิ่นเนาะ โอ้ อย่า ว่าซั่นซะ อย่า ลูกสิทำใจเอาดอก บ่เป็นหยัง ทำใจได้ เฮามักลูกสาวเพิ่น เฮาก็แพงเพิ่น แพงครอบครัวเพิ่น แม่น แพงเบิดในครอบครัวนั่นแหละ เนาะ ถือว่าเป็นคำตอบที่ดีพี่น้อง และกะ ถ้าข่อยอันจื่อเฮาเว้ากันมื้อนั้นนี่ มีอันเกี่ยวกับเรื่องเฮ็ดเวียกแหน่พี่น้องเอ้ยเนาะ และอ้ายเกดมานี่ก็เลยว่า คันว่าสิจ่มว่าเรื่องเวียกเรื่องงานนี่ ลาวก็บ่ย้าน บอกอธิบายให้ฟังอีกแหน่ อ้าว เรื่องเวียกก็บ่ย้าน จ่มเรื่องเวียกก็บ่ย้าน จ่มหลาย คันว่านั่นน่ะก็ เฮาก็ไปเฮ็ด โดย ก็ไปเฮ็ด กับเพิ่นว่า เวียกวันนั้นมื้อนี้มันยังบ่ทันแล้วเด้ ไปเบิ่ง ไปเฮ็ดแหน่ โดย โดย บอกว่าเขาก็ไป โดย บ่ย้านเนาะ บ่ย้าน ก็คือความ เห็นบ่ เวียกก็บ่ย้าน เห็นบ่พี่น้อง ความหมายก็คือว่าลาวบ่ย้าน ลาวบ่ย้านในการที่ เพราะว่าคิดว่าอ้ายเกดมานี่คิดว่าเวียกงานนี่ลาวสู้ได้เนาะ ได้ แต่ สู้ได้ แต่เรื่อง บ่ย้าน แต่เรื่องวันเกิดนี่ เพิ่นผัดฟังเฮาสองคนลมกันมื้อนั้นนี่ ลาวเข้าใจผิดว่าลูกเขยนี่บ่ย้าน บ่เกรงมกเกรงใจ บ่มาหยังต่างๆ ลาวคิดไปในทีปรถ อธิบายสู่ลาวฟังแล้วแหละ ลาวก็ได้ขอโทษ ลาวก็ขอโทษผู้หลักผู้ใหญ่แหละ แล้วก็เข้าใจลูกเขยผิด ลาวก็เว้า ลาวก็รู้สึกผิดได้แหละ ลาวว่า ลาวฟังผิด ลาวว่า เข้าใจผิดหั้นนะ ลาวว่านะ ก็บ่เป็นหยัง มาตอนนี้เฮาก็ขอโทษเพิ่นคืนแล้วเด้ ที่เฮาได้เว้า เว้ากะ เพราะว่าบางทีเพิ่นอาจสิคิดว่าบ่ย้านเพิ่นอีหลีเนาะ เฮาเว้าก็เว้าอีหลีก็ถืกแล้วเนาะ อ้ายเกดมานี่ก็ขอโทษเพิ่นพี่น้องเอ้ยเนาะ แต่เฮาก็เลยเว้าอีหลีว่าบ่ย้านแม่นแต่ว่า ได้โทร ได้โทร หลายเรื่องที่บ่ย้าน หนึ่งมาเพิ่นจ่มน่ะ เรื่องเวียก โดย โดย สองมาเพิ่นจ่มให้เฮานี่ว่าเรื่องหยังแหน่ โดย เฮาผู้อันนี้นี่ ผู้เข้าใจนี่เฮาก็ทำใจไปก่อน โดย โดย ทำใจเอาไปก่อน โดย ก็บ่เป็นหยัง บ่เป็นหยัง โดย ก็บ่ได้เครียดได้หยังให้เพิ่นนะ เพิ่นบอกให้ก็ได้ โดย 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 ปล่อยวางก่อน ว่าซั่นซะ โดย มีแต่คือจะเว้าแหละเนาะ อัน คันว่าเพิ่นจ่มเพิ่นว่าเฮาก็ย่างหนีซั่นแหละเนาะ มันก็จั่งอยู่ ย่างหนี เพิ่นเซาจ่มแล้ว เพิ่นใจดีแล้ว เฮาก็จั่งย่างมาคือเก่า ถูกต้องแล้วเนาะ อันนี้ก็เฮาก็คิดว่าครอบครัวเดียวกัน มันก็แบบนั้นแหละ จั่งอยู่นำกันได้เนาะ แม่น คันผู้หนึ่งฮ้อน ผู้หนึ่งเย็น ผู้หนึ่งเย็น ผู้หนึ่งฮ้อน ผู้หนึ่งฮ้อน ผู้หนึ่งบัดฮ้อนนำมันโดดโย มันแฮงลุกติเจ้า อยู่บ่ได้ มีแต่ผู้ฮ้อนน่ะอยู่บ่ได้ อยู่บ่ได้เนาะ อ้าว ถือว่า ได้ เข้าใจกันพี่น้องเอ้ยเนาะ เข้าใจกันเป็นที่เรียบร้อย บัดนี้ก็ โอ้ ทีแรกว่า อันแม่ฮักอยู่เมกาเพิ่นพร้อมว่าสิเฮ็ดเฮือนให้โลด เพิ่นโจะซะก่อน เพิ่นว่าฮัก ก็แล้วแต่ทางแม่เพิ่นสิพิจารณาเนาะ เฮาก็แล้วแต่บุญแต่กรรมเฮาเนาะ ก็แล้วแต่เพิ่นนี่แหละครับ มีแต่ เฮ็ดจั่งใด เพิ่นจ่มดูได้ เฮาก็ทำใจเอาคือเก่า มีแต่เฮาก็เฮ็ดหน้าที่ลูกเขยก็เฮ็ดหน้าที่ลูกเขยซั่นไปแหละ เฮาก็ได้เนาะ แม่น บ่แม่นว่าสิยึกยักใส่เพิ่น บ่แม่น เฮาก็นอบน้อมถ่อมตนใส่เพิ่น ก็เกรงอกเกรงใจเพิ่น เข้าใจอยู่ เพิ่นเป็นหมู่ กับคิด ข้อยก็คิดหลาย ย้อนว่า อัน ย้านเจ้าได้ยินข่าว ได้ยินแม่เฒ่าเว้าแบบนั้นน่ะ ย้านเจ้าก็คิดอุกใจหลายแต่แนวโลด จนโทรใส่ตู้คำ พี่น้องเอ้ย มื้อเช้านี่ อ้ายเกดเอ้ย จนโทรใส่ตู้คำ แล้วก็ว่าสิให้ตู้คำไปอธิบายเรื่องราวให้ลาวฟัง แบบว่าบ่ให้ลาวถือสาแหละ พี่น้องก็ได้ยินคำตอบแบบนี้จากทางอันบ่าวเกดก็ถือว่าโล่งใจนำคือกันเนาะ โล่งใจพี่น้องเอ้ย บ่ให้เป็นหยัง มีแต่ตั้งใจหาเงินคือเก่าเนาะ นี่ บ่ให้มี มีแต่ตั้งใจหาเงินคือเก่า หน้าที่เจ้า แม่น ตั้งใจหาเงินคือเก่า หน้าที่ข้อยกะสิเบิ่งแยงถ่าเจ้าดอก สิเบิ่งสถานการณ์ถ่าทางนี้ มีแต่สิเนี่ยไป บางทีกะคือว่าในครอบครัวน้องมะนาวที่ผ่านมากะมันบ่มีอันผู้คอยกล่าวคอยเตือนนะกะ กะสิบอกสิเตือนไปนำหลายๆอันหลายๆอย่าง เพื่อว่าอนาคตจั่งมีความสุขนั่นแหละ ว่าซั่นซะ เอา ลองถามเด้อ อันนี้ข้อยลองถามกันลิ้น สมมุติว่า อัน คันว่าผู้ใหญ่เพิ่นเฮ็ดเฮือนให้น่ะ คือเพิ่นเว้านั่น เพิ่นอยากไปปลูกไฮ่อยู่นานี่กะสิเห็นดีนำเพิ่นอยู่บ่ อันนี้ก็ทางข้อยก็คิดว่า คือสิเป็นไปบ่ได้ดอก เพราะว่านาก็เป็นนาแม่ คันเพิ่นบ่อนุญาตให้เฮาก็ไปอยู่บ่ได้ อ๋อ นี่ ตอนนี้นั่น ตอนนี้น่ะ เพิ่นเซาเครียดแล้ว ทางแม่เฒ่าน่ะ คือเพิ่นขอโทษผู้ใหญ่ ขอโทษลูกเขย ขอโทษลูกสาว แล้วเพิ่นพร้อมสิยกที่ดินให้ แล้วแต่สิเอาจักแมตร อันที่จะเฮ็ดเฮือนนั่น คันผู้ใหญ่เพิ่นซอย เพิ่นก็สิยกให้แล้วที่ดินน่ะ เฮาก็เลยถามกันลิ้นบัดนี้ ว่าเจ้านี่ ถ้าผู้ใหญ่สิเฮ็ดเฮือนให้นี่ เพิ่นให้เฮ็ดอยู่ไฮ่อยู่นา เลี้ยงเป็ดเลี้ยงไก่พร้อม เลี้ยงหมูเลี้ยงหยัง เฮ็ดไฮ่เฮ็ดนา เจ้าเห็นดีบ่ คันอยู่นานะ พี่น้อง อันนี้ก็ยอมรับว่าสิเฮ็ดดี เห็นดี แล้วก็สิเห็นว่าได้ไปอยู่จั่งซั้น ก็ว่าสิให้ถิ่มแม่อยู่เบื้องหลังบ่ บ่ ก็เบิ่งแยงเพิ่นคือเก่า เบิ่งแม่เบิ่งน้องคือเก่าเนาะ เนาะ มีหยังก็กินนำกันเนาะ ถึงว่าเพิ่นสิฮ้ายสิด่าเฮาก็ ผู้เฮาเป็นเขยสุดท้ายมาก็ได้เลี้ยงเพิ่นคือเก่า โอ้ยเนาะ แม่เฒ่าได้ยินก็ดีใจ สิดีใจแหละบัดนี้เนาะ พี่น้องเอ้ย แม่เฒ่าคนมักน้อยใจนะ เบิ่งแล้วก็ได้ ให้ลูกเครียดให้เพิ่นบ่เครียดดอก แต่ที่ว่าเพิ่นจ่มน่ะ โดย จ่มไปโลด จ่มไปโลด เนาะ บอกง่ายๆ ว่าจ่มไปโลด มีเรื่องจ่ม จ่มไปโลด แต่ว่าก็สิเว้าย้ำอีกว่าให้ย้านน่ะบ่ย้าน เพิ่นจ่มดูได้ก็ย่างหนีซ้ำ เพิ่นเซาจ่มน่ะ ใจดีน่ะ จั่งสิกลับมาคือเก่า เนาะ ว่าสิให้ไปเลยบ่ไปได๋ พี่น้องเอ้ยเนาะ คืออันผู้ใหญ่เพิ่นวางแผนให้นะแบบนี้ เพิ่นวางแผนว่า คำว่าเฮ็ดอยู่ไฮ่ เฮ็ดเฮือนอยู่ไฮ่อยู่นานั่น เพื่อเจ้า ชุเจ้าจั่งมันกว้างเด้ เลี้ยงไก่ เลี้ยงหมู เลี้ยงเป็ด ปลูกผักปลูกหญ้า มันได้สะดวกสบายกว่าอยู่บ้าน อยู่เฮือน แม่นบ่ ถืกบ่ ผู้ใหญ่วางแผนให้ แม่น แม่น แต่ว่านี่ก็คิด เพิ่นคิดให้ก็ถืกอยู่ดอก แต่ว่านี่คิดว่าข้อยเมือเนาะ เมือฮอดจอดเถิงเพิ่นแล้ว หรือว่าได้แต่งได้หยังเป็นเรียบร้อย ข้อยก็ยังสิขอเพิ่นไปอยู่นา โอ้ เจ้าคิดว่าเจ้าอยากพาเมียอยู่นาอยู่แล้ว แม่น แต่ว่าสิให้ถิ่ม เพิ่นน่ะบ่ถิ่ม โดย เบิ่งแยงเพิ่นคือเก่า โดย เบิ่งแยงคือเก่า มีแนวอยู่แนวกินก็ยื่นให้เพิ่นคือเก่า กินหยังก็กินนำกันคือเก่าหั่นแหละเนาะ เก่า เก่า เนาะ แม่นๆ ก็บ่ให้เพิ่น ย้านว่าคิดหลาย ย้านลูกปะลูกถิ่มนะ เพิกพังเพิ่น เพิ่นเว้าก็ได้ บ่ถิ่มบ่ปะหรอก พี่น้องดีใจเนาะ เข้าใจกันได้แล้วพี่น้องเอ้ย หน้าที่เพิ่นเป็นแม่ เพิ่นจ่มเพิ่นว่านะ โดย โดย ก็ปล่อยให้เพิ่นจ่ม ดีใจ เป็นจั่งใด กินข้าวกับหยังมื้อนี้นะ ข้าวแลงนี่ ตำบักถั่ว ต้มไข่ ตำบักถั่ว ต้มไข่ พี่น้องเอ้ยเนาะ โอ้ อาหารแซ่บอยู่เด้นี่ ข้าวเจ้า ข้าวเจ้าแล้วเนาะ ข้าวเจ้า เออ ข้าวเจ้า มันคันข้าวเหนียวมันผัดเฮ็ดยากแน่เด้เนาะ ข้าวเหนียวเนาะ เพิ่น ยากแน่น้อยหนึ่ง ดังฟืน แม่น ดังไฟก็มันบ่ได้มีถ่านดังไฟคือบ้านเฮาเด้พี่น้องเอ้ย พอแล้ว บ่แม่น ดังก็ดังใช้เตาแก๊สอีกบาดนี้เนาะ แม่น ก็เปลืองแก๊สอีกพี่น้องเอ้ย เออ เบิ่งเด้อ เดี๋ยวนี้ก็วันที่ 20 เดือน 11 ก็หม้อเข้ามาได้นี่เนาะ ไวคือหยังนี่ เวลานี่ เจาะ เจาะเข้ามาเลย จั่นเจาะเข้ามาเลย พี่น้องเอ้ยเนาะ เจาะเข้ามาแล้ว ใกล้แล้ว ใกล้สิฮอดมื้อสันวันดีแล้วแหละ พี่น้องเอ้ย เป็นจั่งใดมื้อนี้โทรหาเมียอยู่บ่ อันมื้อนี้นะ โทรแล้วบ่ โทรกี้นี่ แต่ว่าบ่ติด น้องบ่มีเน็ตบ่ หรือว่าบ่มีแบต โอ้ อัน ย่านมอเตอร์นอนนาบ่จัก เพราะว่าย่านมอเตอร์นอน ย่านมอเตอร์นอนนา ย่านนอนเฝ้าข้าว นั่นแหละ ย่านมอเตอร์นอนเฝ้าข้าว พี่น้องเอ้ย ย่านมอเตอร์นอนเฝ้าข้าว เพราะว่า ครับ บ่เป็นหยัง เพราะ มื้อเช้าเด้อ พุ้นนะ จั่งสิโทรไปใหม่ โอเค เพราะว่าเข้าแล้วเด้ บัดนี้บัด อันตีแล้วมันบ่มีคนเฝ้าเด้ ยังบ่ได้คนเข้ามาบ้านเด้ เข้านะ แม่นแล้ว ย่าน ไปปะหั่น โอ้ เสียเบิดแล้ว เอาเสียแล้ว ย่านผู้เพิ่นเลาะก้านกลางคืนมาพ้อแล้ว โอ้ย คักปานหยังได้เจ้า นี่ม่วนแล้ว ใส่กระสอบไว้แล้วก็แบกไปโลดแล้ว เออ มื้อนี้ยัง เออ พี่น้องเอ้ยเนาะ ก็ถือว่า มีแต่กะ แล้วแต่ผู้หลักผู้ใหญ่เพิ่นสิพิจารณาเนาะ ว่าเพิ่นสิให้โอกาสทางอ้ายเกตมณี แล้วก็น้องมะนาวอีกหรือบ่ ก็แล้วแต่บุญวาสนาว่าบุญเฮาสิมีถึงเพิ่นบ่เนาะ เพิ่นสิอัน เพิ่นสิให้โอกาส เพิ่นสิลงมาแต่เทิงฟ้ามาช่วยเฮาอีกบ่ เท่านั้นแหละ มีแต่เวลานอนกะอันภาวนาไหว้พระอธิษฐานนั่นแหละเนาะ อ้ายเกตเนาะ แม่น ไหว้พระอธิษฐาน แต่ว่าก็บ่คล้องคอยว่าซั่นซะ บ่คล้องคอย เฮาก็บ่คอยวาสนา คือว่าจั่งใด มีหยังเฮาเฮ็ด เฮาก็เฮ็ดไป โดย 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 แนมสุขภาพแข็งแรงเนาะ อยู่ดีมีแรงเนาะ อยู่ดีมีแรงก็พอ พอได้เฮามีเฮ็ดเฮาทำต่อไป เอา บ่ปะบ่ถิ่มกันพี่น้องเอ้ยเนาะ เดี๋ยวมีหยังข้อยก็สิเบิ่ง ถ้าดูแลถ้าทางพี่ จะอันหนาวอยู่บ่ ทางพุ้นหนาวเลยบ่ ทางพุ้นน่ะ เริ่มแล้วได๋ เริ่มแล้ว เออ หนาวคือกันบ่อยู่พุ้นกะ แม่น ย่าน เริ่มหนาวแล้ว เพราะว่าลมออกแล้ว ย่านว่าอยู่กรุงเทพฯบ่มียามหนาวว่ะ คือเพิ่นเว้านะ มีแต่ยามร้อนกับยามฝนบ่ บ่แม่นเด้ ตั้งแต่อยู่กลางใจเมืองกรุงเทพฯ แต่นี่มันนอกเมืองเด้ โอ้ เพราะว่าอยู่พี้นั่น 17 องศาได้เดี๋ยวนี้นะ ฮอดแต่อยู่นี่ยังบ่ทันได้เบิ่ง ก็สิบ่ทันฮอดดอก ยังบ่ทันฮอดดอกปานน่ะ เพราะว่าคันว่าอยู่ใจกลางกรุงเทพฯนี่ เพิ่นสิรถลาตึกเมียงหลายเนาะ แม่น เอา มีแต่รักษาสุขภาพเด้อ ทางนั้นก็เด้อ เฮาก็สินอนก่อนบาดนี่ โดย โดย รักษาสุขภาพ บุญรักษา พระคุ้มครองเด้อ เทวดาคุ้มครองให้ ต้องเอาลูกเลยเว้าไปเอาไปแล้วก็ลูกก็ขอโทษเด้อแม่เด้อ บ่ได้ถือสาหยังดอก ก็บ่ได้เครียดเลย ผมให้แม่ดอก อ้าว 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 อยู่ดีมีแรง รักษาสุขภาพ อยู่ดีมีแรงคือเก่าหั่นล่ะ อ้าว อ้าว เจ้าคือกันเด้อ อ้าว บ๊ายบาย บ๊ายบาย บัดนี้ บ๊ายบาย บ๊ายบาย อ่ะ พี่น้องเอ้ยเนาะ ถือว่า ลูกเขยนี่กะ ถือว่าทางอ้ายเกดกะ ลาวกะบ่ได้เครียดได้ขมเด้อพี่น้องเด้อเนาะ ตามที่ลาวเว้าก็ได้ บ่ได้เครียด บ่ได้ฮ้าย บ่ได้ชังแม่เฒ่า บ่ได้ถือสาเนาะ กะมันกะคือการเข้าใจผิดกันลาวว่า ลาวกะยังฮักแล้วกะเป็นห่วงครอบครัวคือเก่าลาวว่าเนาะ ได้ฟังแบบนี้ก็ดีใจพี่น้องเอ้ยเนาะ ก็อยากให้เป็นครอบครัวแบบอย่างที่ดีเนาะ ให้ฮักให้แพงกันนั่นแหละพี่น้องเอ้ย เอา คลิปนี้ก็สิประมาณนี้พี่น้องเอ้ยเนาะ ก็มื้ออื่นพู้นแหละสิเอาคลิปลงให้เบิ่งเด้อพี่น้องเอ้ยเนาะ สุดท้ายนี่ก็ตุสิทธิ์ก็หวังว่า FC เนาะ แล้วก็ผู้หลักผู้ใหญ่สิเข้าใจในหลายๆอย่าง แล้วก็อยากให้ผู้หลักผู้ใหญ่ FC นี่ ให้โอกาสนะ น้องมะนาวแน่เนาะ กับทางเบาเกตมณีเนี่ยเด้อเนาะ มันก็ ตุสิทธิ์ก็บ่อยากให้เป็นคืออันนิทาน หรือว่าคำสุภาษิตเพิ่นว่า ปลาตัวเดียวเน่าเบิดคลอง มันหยังจั่งซี้นะพี่น้องเนาะ บ่อยากให้ตัดสิน แบบว่ากวมรวมมานะพี่น้อง เว้าว่า สมมุติว่า เฮือนหลังหนึ่งเนาะ ผู้หนึ่งซะเป็นโรคประสาท ผู้หนึ่งซะเป็นคนที่มักจ่มมักว่าเนาะ แต่ว่าก็บ่อยากให้ถือสา และก็บ่อยากให้เอามารวมกับผู้ที่กำลังจะได้รับโอกาสดีๆนะเนาะ เพราะว่ามันคนละส่วนกันนะพี่น้อง สมมุติว่าเฮาอยากซ่อยผู้นี้เนาะ มันก็เลยผู้ที่ว่ารอความช่วยเหลือก็เลยเสียโอกาสนะพี่น้องเอ้ยเนาะ ก็ตุสิทธิ์ก็อธิบายในส่วนของตุสิทธิ์ซื่อๆดอกพี่น้องเอ้ยเนาะ ก็แล้วแต่ผู้หลักผู้ใหญ่ พ่อแม่ หรือว่า FC ที่คิดแล้วก็พิจารณาจั่งใดเนาะ แต่ส่วนตุสิทธิ์คิดว่าแม่น้องมะนาวนี่ลาวก็ดีพี่น้อง ลาวเป็นคนดี เพียงแต่ว่าลาวเป็นคนปากไว มักจ่มหั้นแหละพี่น้องเอ้ยเนาะ ที่ผ่านมาก็ หรือว่าฮ้ายลูกตีลูก ตุสิทธิ์ก็บอกแล้วว่าบ่ให้เฮ็ดอีก บัดนับแต่นี้ต่อไปเนาะ ก็หวังว่าแม่มะนาวสิเปลี่ยนตัวเองเนาะ เปลี่ยนตัวเองให้ได้ ก็เพื่อลูกเต้าเนี่ยพี่น้องเนาะ เพื่อครอบครัวเนี่ย เพื่อทุกสิ่งทุกอย่างเนี่ย คำว่าลาวฮักลาวแพงลูกลาวเนาะ เอา สิประมาณนี้แหละพี่น้องเอ้ยเนาะ ตุสิตกะขอบบุญขอบคุณพ่อแม่พี่น้อง FC เบิดสุขุสุคนเด้อ ทุกคนทุกท่านที่คอยติดตามรับชม เป็นกำลังใจกดไลค์กดแชร์ และก็เบิ่งบ่ข้ามโฆษณาให้ ก็ขอให้ทุกคนทุกท่าน อยู่ดีมีแฮง สุขภาพแข็งแรง ปราศจากโรคภัยไข้เจ็บ บุญรักษาเทวดาคุ้มครองเด้อเนาะ พ่อแม่ อ้ายเอื้อย ปู่ย่าทั้งหลายที่อยู่เคียงข้าง ทุกๆคนที่อยู่ต่างประเทศ หรือว่าอยู่ไทย หรือว่าอยู่ลาวนี่ก็ขอให้บุญรักษาพระคุ้มครองเนาะ ก็หวังว่ามะนาวจะได้รับโอกาสดีๆ จากผู้หลักผู้ใหญ่อีก พี่น้องเอ้ยเนาะ สบายดีเด้อทุกคน สบายดี